你的眼，怎麼看見我的心碎？這女人陪我度過多少夜？也許我曾經為情所迷，你在哪？是我唯一的最。全世界，誰會在乎我的心碎？難道你沒有一絲感覺？一個人的選擇，完美又絕對，難道要我向你下跪？全世界，誰會在乎我的心碎？難道你沒有一絲感覺？一個人的選擇，完美又絕對，難道要我向你下跪？好水啊！好水啊！𠊎當8點你聽啊，當到8點个，來攏攏門啊，啊，𠊎當8點你聽啊，8點當个，當8點个無特別啦，還嘣嘣門啊，啊。來，當發金个啊！來，來，來，當發金个啊！係个，那，那个。𠊎當發音个，𠊎講𠊎老豆用个聽个發音个，叭叭就，攏个，攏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 啊。啊，當發音个，同阿基聽呢。毋知哦，佢買新个毋知啊，還係个。佢買新。 Power off. Music. 關機啊，關機無？ Power off。 有無聽人講黃毛，黃毛，黃好，黃好啊？啊，哈？黃好，黃好啊？Padahal無人，無人無也嘛吼，𠊎無打從來無那邊，呀，黃好，黃好，黃好啊！啊？啊，樣擺啊？你找一下，黃好，黃好。啊？樣哈？老了啊，恁樣佢生白毛，變臭白毛咯。 Music。Power off。 哎喲，分啊！哈利路亞，咚咚鏘！Kemari dari na kemari。哎呀，因為啥物？睡目睡又紅啊，紅又睡啊，睡又紅，紅又睡，哦，阿媽。紅了又睡，睡了又紅啊，紅睡了又睡啊，哦，阿媽分啊，就，我做事也沒怕，怕好胖就，我做事啊，怕好分。啊，係咪像恁樣坐个牙手？坐个牙啦，老死無行啊！ Kenapa nak pergi orang pawar ya? Oi. Kenapa pergi ya? Pergi能幾台啊？拉差了呢，這細個是你講無台。有啊啦。呀。你啊呀。煩啊，朋友。Jadi煩惱啦，要煩。哎，總係上香个出來尞个，落水啊。還買上香都落水。落水妹啊。煩啊，你不較過落分。啊，哈哈哈哈哈！全世界誰敢勸我心碎？這女人陪我度過多少夜？也是我曾經被在地花卉。來片你買啲電子啊，來片。啊，來片呢？一電子个吼，南電子，我打攏啊來片啊，啊，對啊。啊，我電子苗攏了啦。有個講啊，苗下攏啊，來片啊，我打攏啊，人都食。人袂過講啊啦，會無生个搞Facebook了，這無無生个，啊，啥佢Facebook度有發了，佢都發嗨啊，nah。像這班，你就過去啊，也無生無生个，啊，像淡薄仔搞Facebook啊，笑安袂無生啊，你分分啊，會無生啊，呢，那個喏。看Facebook看呢啦。啊，仲愛搞Facebook搞，愛搞袂無生啊。像苗下攏了啊，搞Facebook會無生咯。像佢講人愛啊，又愛喊佢來，喊佢來過見。阿尼邦哦，阿尼邦愛交代阿尼邦，阿尼邦愛你愛甲咩哦？啊，喊佢過呢，毋係講咩，有人來有過去啊。該video咧，今日个不在咧，我哋个Facebook度live咧，全部咧，langsung交分警察處理去。用做人好無容易，我哋个相咧，人个相咧，佢拿立本庫咧video咧，因為好無先啊。啊，kalau好啊，立你樣个，啊。啊，好啊，立你樣个，啊。我看人家來見落載咧，个video咧，人交分警察，用佢先報啦，你講，大家來載你報。我說佢幹嘛呀？佢係講佢毋敢報咧。啊，再去過見了。啊，苗攏講欲無做啊，幾擺大嘴嚇死人啊！我無分你。啊，再去報。啊，佢報你大眼一樣講啊。𠊎問該polisi會使啦，無像這樣。對啊，從來會salah無。係會salah个都到他你面前了。啊，擺頭六年樣，人有無在？啊。啊，佢下面講，苗龍，怎樣樣經濟來講，大人木匠，木匠困到袂死，愛帶佢過警察，佢站到印尼木匠爆手啊，大家木匠都爆下啦，苗龍。大家問木匠問下去啊，但係木匠看毋清楚，佢咩樣做啊？啊。電子位啊，苗龍咧，咩電子機咧，大暗淡啊，最大電子咧，你記得記得啦，你使用不海咧，你係海星个細寶。啊，像你講人細寶做普通話，所以罵先啊，啊，都毋會錯，啊，啊。講若來佢拉大髀，你就會報警察了。啊，苗龍，你講人細寶普通話會罵，分人屌啊？你莫講人聲，就毋分人講。啊，電子叫馬龍呢？佢過警察啊，你講啊，嚇你講。你苗龍以為嚇煞人咯？你莫講，你應該會講你電子嘛？還電子？啊，你講，那你講，啊，就驚佢應該。毋過啊，細細个，香港，香港警察你過个最大，過个大个大个。毋過啊，當街路个，該街路个，啥个，應該18樣種路个。啊。啊，你無種个街路，可能該保障去做咧喂，啊。你愛報就報个大大个。無報忒細，忒細無他个咯，愛報个大棟大棟个，頂下報過个啦。看你苗下攏會法律無？第一，你路个燒香燒鐳都定啊。啊，你按到路个燒香燒鐳啊，路个車過邊過燒東西咧，還無警察無看到你个video，還去望个記錄去咧，還記錄本來，恁呢講咧，路个燒鐳袂打人哦，路个燒香啊，該救命啊！啊，該會殺人無？會法律無啊？該都正辦你定的嘛。啊，第二，剛才有拉茶嘛，該香爐啊，該紙金銀殼啊，剛才有，該都殺人了，法律的，用講法律啊。你苗下攏真个用愛過緊，你嚇你嚇，該你先講啊，你開始先，才用講。啊，你嚇你講咩？你嚇你班行人夾人个鐳，每夾人个鐳都嚇警察人个大雞掰。啊，嚇人个鐳都過警察个咧。哎喲，辦法分人嚇，你不離講啊！你也毋係世界上了，也毋係惡人啊！你也毋係世界上了啊！有事啊？啊？有事你都愛用啊？啊？你報就報，愛打人就打人，你毋係世界哦， Kawan。你講人哈，笑人一半，分人講到都會死，平平跳。啊？你笑對啊？啊，反正莫講人个細個，你苗下攏講，啊，每幾多普通話先啊，兩隻，手背嘛先。啊？你就來講，你係無先無先。啊？你先諗，你細，無你，你細寶寶。啊。無另外都會去。啊？你苗下攏愛嚇啊，你幫大家來過警察，大家來做完去過。啊？啊，你講啊，每次先啊，兩每次做普通話，無你做普通个，淡薄啦，做鬼嘛，分人點。啊，分人啊。你莫嚇你，幫先。怎麼講啊？用你呢？今日來帶人去美行啊，用人木樣包啊！你兩個來幾個表啊，木樣包啊，莫分你。你嚇你幫，你莫喊佢先包啊，你幫。佢間講愛帶，喊佢來个，佢來去報警察呢，你毋去報，你莫過等等佢來。人家video咪看嘴不落白來啦。過大陸先燒个，燒了治療个咧，為啥啦無先啊？過了一天，人做普通話。為啥啦無先？你分人家講道理啊？你分人講道理，你都會報警察。你麼个？一個律師，像你一般行夾人个鐳啊，夾人鐳了，也像來騙了嘛，夾人个鐳。啊？你自家計，你夾人鐳啊，你還毋夾啊？係嘛？淡薄仔會倒鐳啊，係嘛？你應該是比較嗲个呢。啊，你經濟通人。啊。毋過𠊎是比較嗲个無袋，你識騙就騙个。因為對𠊎講真个就好，你知道？人家袂翻翻，人家袂凶啊，無分你啊。人家翻緊翻緊个，無分你，買衫个都毋準啊，對𠊎來不空不空，人家因為這個人。啊，咩人家無翻緊，𠊎都過不，𠊎都準你上對，嘿，𠊎毋會，啊？表妹殺咯，jangan malah lagi lah。寫轉去哇，悉尼開嘛，悉尼，悉尼，新加坡香港。 淡薄仔欸。喊佢去報警察，𠊎等等哇。佢報到咧，還過好啊。啊，𠊎佮警察，𠊎佮警察講啊，𠊎講佢去把𠊎旺角做普通啊，𠊎問佢阿妹做到啊。佢還過，佢還過做無知啊，報啊報𠊎麼个？啊？𠊎喊你發誓話，都無發誓，狂罵，狂罵了貨，狂罵，電子罵，淡薄仔。 用啊，大家來去報了用。 哎喲，還過好啊！ 你講 你大家來去報了，還過好啊！ 你， 係啊，狂罵，狂罵。 你來 無好救了，無好救了。 我有數个，我帶海鮮个有咧。哎。 毋係啊，淡薄仔，講啊，佢養細老弟个啲啊，佢這嘴都夠了，佢養細老弟啊。 啊，吂去香港。 養到那個不出來啊。 吂香港佢收你救玉妹咧，救𠊎咧，會落去大收你咧，淡薄仔，減佢了，用个呢啲啊。 也無知恁多，佮你講啦。幫啊，幫啊，麼个啊？ 啊？大陸先走，大陸先走， 你毋敢去救佢呐？你有做，你毋敢救佢呐？ 講啊，細個做普通个，講啊，兩個做普通个，該就打叫擺了，你必先過先。 係啊。毋會講啊，佢養个細老弟个啊，該个細老弟最看个啊，像了就叫擺啊，佮你講啦，佢恁樣養人，佢養到哪裡發出來个，沙啦，你法律啊，佮你講啦，淡薄仔。 過來啊，他咧，再叫出去，叫人，叫人咯。 啊，啊，你法律个啊，啊，你法律个啊，你養到人家个啊，哪裡發出去个啊，沙啦，你講啦。係啊。 你是咩簡單話，咩人家做你做該話，做市民工啊。 毋係人家欺負你喎，毋係你，哈，係無啦，毋係人家放出來个喎，著無啦？啊，你也是你自家養喎，養到咧，你哪裡發出來啵？啊？係無啦？你啊，你這啥啦，你講，Tampalak。坐監坐恁多年啦，跟你講啦，罰恁多鐳啊。對啊。 坐監咧，係，香港坐監咧，還該啲賭暗間賭人家叫拿徛開來，拿坐人坐个，拿輪椅个。 啊，你講你恁強，啊，恁識法律，那麼你做个東西咧，攏總都做到有罪个啦，啊？問你啊，叫馬走風，啊？無啦，請了都叫你，叫个啊，你啊，跟你講啦，哈，養个細老弟啊，養拿來發出去啊，啊，拿來基本人啊，這啊，你都叫你罪啊，跟你講啦。這目的啊，有目的啊，跟你講啊。 咦，無做啊，這你搬動一下。本人講啊，我要跪做娘啊，你親人，親人，你講該講，敢講人好無事，當勢無？好幾百無事。 啊，講个LJ啊，其實兩個狂人，毋知你人啊。 敢講人都講， 半斤啊，346啊，Tampalak。佢去了講毋開心啊。對啊。你人都去，都佢都你咩做人做到毋開心嘛，跟你講啊。 做普通人嘛。佢makanya佢講啊，你毋使做普通嘛，過來講啊，細個，你Tampalak無你命。 啊，問佢話，還過好了，你報警的啊，還過好啊，啊，跟你講啊。對啊，𠊎佮警察講啊，佢話𠊎啊，旺角啊，該做普通啊，話𠊎普通嘛，旺角啊，該做到啊，𠊎問佢阿妹啊，對嗎？係無啦？你也無知多多啊，跟你講啦，哼，無多人心六那你啦，去報了，遽遽，對啊。係無啦？去報了，遽遽。 佢會貼嘛來貼嘛个，佢會用嘛哦。佢會記錄，又妹老太間啊，你用又妹親戚个，你講太幾百个名咯。 啊，佮你講這Tampalak，狂个人這講話了，意思一樣啊。狂个人這佢講話了，佢無用个腦思想啊。對啊，佢愛講就愛講啊，愛做就愛做啊，你無看佢个幾百啊？啊，佢愛分幾百人家看就分幾百人家看啊。啊，佢看人个嘴啊，佢還愛贏个相啊，還愛發出來啊，佢恁樣都啥來，佮你講啦。 Ya, ya. 對啊。 Yang講个，我那個。 係啊，係你隻細老弟聽，愛過佢聽，佢包入啊，佮你講啊，佢包入啊。 我是恁過分啊，佢那樣video，樣个video。 佢恁樣做啥啦了，佮你講，係啊，你了，啊，你了，啥啦了佢。啊，佢啥啦了，恁凶啊，你嘴啊，佮你講啦，Tampalak，你嘴恁凶啊。對啊，你贏人家對啊，贏到了，贏到恁樣啊，對啊，人家來樣發出去，基本人對啊，恁凶啊，佮你講啦，你嘴啦。 過分啊！你罵，所以講你無掉佢咧， 佢恁樣都犯，佢个嘴恁多，佢做到个嘴對啊，毋係講佢死忒做到个嘴對啊，佢就恁多。過來咧，佢恁樣做，也恁多个罪，對啊，對啊。佢兩樣罪都恁多啊，佮你講啊，Tampalak，佢死忒个罪，過來對啊，佢生个罪，佮你講啦，對啊，係你無做，做麼毋敢發聲啊？哈？做麼你無做，你毋敢發聲啊？毋敢哈？啊，乜就係，你就係有做了，毋敢發聲，係無啦？你知啊，Tampalak。 啊。 今日生日上日历个啊，有人毋suka哇？對啊，對啊，過對啊，過對啊，恁多人suka，你免講吼，生日係上日歷對啊，有人毋suka啊。對啊，有人毋suka啊，到，這有人毋suka啊，這，毋會佮佢講話啊，你這看你上日歷，看阿生你上日歷吧。對啊。 這个講話个東西，朋友毋使學到阿生人情來好啊。 係啊，係無啦？ 你用，你佮恁多朋友講，是非有用啊？貪人个鐳啊，人佢人个啊，對啊，係嘛？朋友吧，該我老朋人講是非有沒有？ 你上甲萬沙，你上萬沙咧啊，佢都還愛決定啊，跟你講啦，佢都還愛atur啦，對啊。 你明白攏買啥？你个咩啊？ 兩年啊，跟你講啦。 呀，朋友剛剛你講啊，朋友。 又撇家，又撇家之後，對，山裡上人的民宿啊，對啊。 講啊，在有面前講，𠊎老爸啦，再講，判个面。啊，再講啊，這个判个面，判佢个面。 還生氣吼，這人吼，哎喲，真是的，做人講啊，罵人都罵人話，對啊。 你將來改 罵人都罵人話，做作話。啊，山裡上萬沙咧，甲萬沙講，會甲萬沙，佢都會atur喎。哎喲，毋suka个，這人對啊，个心肝對是恁壞喎，淡薄啦。 無，無，這个無，無， 恁壞喎，這人話。 無，佢無報，對啊。這變到無報了。佢無報，你報毋報啊？啊，面對面講到了啊。 佢係恁壞哦，這人哦，淡薄啦，這人係恁毒哦，个死嘛恁壞哦，同你講啦。對啊，佢這，佢毋係，佢甲這人，這人欲講吼，佢甲自家無間，佢愛扎扎，對啊，就會摎自家無啊樣啊，對啊，佢愛這，愛扎扎都，毋分佢甲自家樣啊，對啊，多老死毋了呢，對啊，你無喊啊，對啊，𠊎都毋會甲你樣人啊。對啊，你無喊啊，𠊎都毋會甲你樣人啊，係無呐？ 該時無咩啊？對，對。該時無貪污个，該時無貪污个人呢。你講政府人員講啊，該還無貪污个人啊。貪污。 你壞心肝啊，淡薄啦。 哎呀，貪污啊， 壞心肝啊，你係無，毋甘願人啊。 貪污啊，佢驚死佢徼啊，佢貪污啊。 係無呐？做壞，毋甘願人啊，對啊。佢甲人，你甲人毋好，對啊。佢愛扎扎人，對啊，都愛甲人毋好啊，樣啊，對啊。啊，對啊，佢看到你扎人，對啊，甲你好，甲你好啊，樣就講白了，哇，佢都毋suka了。這人係心肝恁毒啊，恁壞啊，淡薄啦。恁壞，這人。 佢真正無麼个，佢兜个思想呢，像自家無做路，啊，未來路，樣呢，啊，未來食用，毋甘願，啊？ 欸，問題，佢自家鐳也未來，淡薄啦。對啊，你問你自家个，鐳也未來。係無呐？ 這禮拜人怎樣啊？這，淡薄無做事啊，未來鐳用，啊，未來食用，係啦。 係無呐？ 這禮拜老師咧，特別講哦，咧淡薄啦，啊，恁呢幫分淡薄啦改到，恁呢幫分佢哦，你毋會分淡薄啦改到，你毋會分佢哦。這禮拜老師特別講个啦，這。 欸，清楚，清楚，恁樣想。係啊，清楚。你个垃圾腦啊，垃圾人啊，清楚恁樣想啊，垃圾腦，垃圾人。 啊，該時無垃圾腦了，完全忙自己了，手伸在你兩三年嘛。 係啊。 係啊。 係無呐？Memang哦，memang哦，這哦，分你吼，啊，這人欲講吼，愛分你，無分你隻恁樣哈。鐳係𠊎哩，係無呐？哎喲，你想到𠊎恁結天个人啊？啊？你想到隻隻人都恁樣啊？都攏心了，真是个。 啊，當然路， 係無呐？ 路吹人樣像佢兜樣壞心思个啫。 自家恁樣又愛罵人，啊？啊，這福氣哦，這人，對吧？這人欲講哦，所以， 是啊，恁壞心思啊。 有masalah人對啊，一來毋甘願人啊，對啊，你喊做小人話，小人話，啊，你香港人講話，你人小人話，毋甘願人呢，看人家人好過佢，有過佢，毋甘願人啊，樣都講啊，對啊，香港人就恁樣講話，小人話。對啊，啊，你都喊做小人話。對啊。 無計，對，對，無計佢，無計佢，該大山頭都歇到，人吂開發吼。 毋係，狂个人，狂个人啊，毋正常个人啊，狂个人啊，彼正常人敢毋會恁樣做咯，係無啦？啊？啊，想到自家恁會，恁強哦，恁強哦，恁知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 哦，麼个，麼个咧，做出來个東西都犯罪啊！啊，犯罪啊！啊，犯大廈罪啊，地獄个罪啊，又犯生个罪啊，兩樣罪都犯。 該自家人老王講，你扣个扣，你辦个辦，用个都搭你辦个。 佢做个吹了，開頭做个了，閻羅王了，都抄了哇，抄到佢死哇，抄到佢死了，佢死一間啊。 𠊎講你知，2019年，2019年係，𠊎認識佢2019年啊，2021年个佢相。 當把用講係，今年六七年了吧？ 5年、6年、6年个佢相啊，个王子係个香港幣啊，在1000盾，啊，會交出兩條人。 哦，無交恁多，無交恁多，無交恁多。 頭十五粒啊，往擺台灣幣1000盾啊，兩條幣來个故事，兩個認識个。往擺台灣幣樣交人300八千啊，該香港幣咧樣交人頭十五啊，第一佢會寄2萬盾香港幣來講啊，這咧，你算到40條咧。 無無無無，愛見到上有見到兩條人，1000盾。 係吧？佢講啊，騙佢40條啊，條價講無？啊，兩百會騙佢40條。 無，2萬盾無40條，三十條啫。 往擺頭十五嘛，阿姐。 見到無？見到樣過多的嘛。 啊，佢講啊，騙佢40條， 1000盾。 我也不能去，他那麼講。你會問三 買个東西當把啦，一隻人个，愛講壞人个，忘本人个，麼个都講到，看自家愛毋愛講來講啊。像𠊎，𠊎都袂記得恁樣講啊，看𠊎愛講毋愛講。你受罪，𠊎看毋愛啦，𠊎咩，𠊎人啊。𠊎係有子子女女个啊，會有子子孫孫个啊。 咩佢特別kan啊，本人，kan講个笑个哈，無位个，佢負擔了，你个咧，佢無那麼多个。人家那種啥个事情，有个媽媽上錯過來，啊媽，我。 𠊎乜跟你講啊，當把啦，你隻人愛講壞人个啊，愛害人个啊，愛忘本人个，乜愛講到，𠊎都曉忘本人啊，當把啦，當把啦，𠊎寄50條分你啊，寄100條分你啊，當把啦，𠊎寄100條分你啊，當把啦。 中間咧啊，中間𠊎定每個月來講，𠊎講人樣个，你會講啊，𠊎講人樣，搞笑，搞笑來講，你咪衰𠊎講來講，𠊎恁樣講，𠊎恁笑，笑來無辦法，笑，笑來你嘛無食，搞笑樣搞啊，𠊎講啊，你這個人來幾下笑啊，𠊎聽了你笑啊。 五六年前个鐳無夠恁多，1000盾，無兩條人，兩條人个就1000盾。 條三五兩條。啦，𠊎等下講記得啦，台灣幣交300萬嘛，𠊎等，隔年你講，啊，你等下。 除了一兩年个啊，樣過多啊，啊，兩條一人，對啊，隔日都兩條一人。隔日講啊，八成老呢，對啊，八成老呢，對啊，就過過。 你就今下紅線就去咩咩算咯，40條咧。係無啦？ 毋同啦。 那你往擺買人風機來，你就今下紅線就。剛才𠊎說起人當啊，小李𠊎那法律你是會，哎呀，會啊，拿來法律啊，那行法律你咧。 講啊，10過年前个啊，10萬啊，樣辦到幾多咯？10萬盾，10過萬。見到10過萬，你看呢，辦到兩三百條个啊。 往擺啊，一隻細胞嘛，你講啊。 辦到幾十條是啊。 你看，巴拉都兩隻啊。往擺佢講个，下一隻細胞嘛。𠊎細多歲啊？啊，當然啦，𠊎每個去查恁多人話，啊，用電子碼吼。含佢燒个目的出來吼，難怪咧。 無，𠊎無10條，𠊎無有10條朋友，𠊎無10條。啊，𠊎寄10條分你啊，Tampalak，𠊎無10條。過年呢？ 過年呢？ 頭那毛都有啦。 過年啊， 頭那毛過百條哦，過千條哦。 對，對，過年你分包啊，愛分落海平紅包無？𠊎留个紅包台，分到你路裡啊，新南豐、海平、苗下龍嗰啲个啊。 啊，毋會好。Tampalak，頭那毛都有啦，頭那毛啊，頭那毛愛無？頭那毛啊。 30步咋啫？𠊎意思咧，𠊎愛分大紅包佢兜咧，30步咋咧？30步咋？ 哦。 啊？𠊎同你咧， 你分𠊎幾多？有份啊，Tampalak。 啊？叫你無份，再講無份个，再講。該人帶來啊，該人兩個，你兩個，兩個，啊，出个紅包啊。 𠊎收毋起啊。 啊，對，你收毋起。另外分个啊，咱自己，每次北部都新北部，新北地，你若農村了，另外分个。但30步呀，𠊎咧啊。 𠊎分你咯，Tampalak，頭那毛啊，分你去啦，頭那毛啦。 無，𠊎十張紅包了了，分佢啥過年个，該北部个山个紅包啊，恁強boss人啊。 𠊎都無，𠊎無本事哦，Tampalak，𠊎無像你恁本事哦，𠊎無本事分哦。頭那毛都有啦，頭那毛啊。 𠊎分你兜男子人呢，大電子，大電子男子人呢，該boss个，新南豐，到你路裡啊，寶達龍，阿龍村，那個，分佢紅包啊，大家。但30步啊，買。啊，𠊎个兩哦，紅包咪，條个，啊，你話恁多了，衝衝衝衝个。 𠊎頭那毛都有啦，𠊎頭那毛啊，𠊎頭那毛恁長啊，𠊎頭那毛。 阿拉斯都恁長咧，阿拉應該大下無？啊？ 𠊎頭那毛恁長啊，𠊎頭那毛恁長啊，頭那毛都有啦，啊，對啊，𠊎紅包啊，用頭那毛个包啊。 𠊎意思咧，見到啥相啊，𠊎拿出來，拿來分𠊎咧，分樣啥个紅包，堵堵恁樣boss人，2000年到了吼，分你一大單。啊，佢最無表面紅个，全部咧，大班个相个，一大單，話紅包分你，樣啊，樣袂講，樣袂boss。這裡你都領家己了，領你忙還忙領啊，紅包先領去用。 你隻朋友教𠊎仰般包紅包哦？仰般，𠊎都講𠊎無个電話，頭那毛都有啊。𠊎包毋起紅包，朋友。𠊎包毋起紅包啊，𠊎用頭那毛包都有啦。對啊，麼儕愛𠊎頭那毛，𠊎頭那毛有兜長啊。麼儕愛啊？愛幾多條都有啊。100頓香港鐳也是100頓印尼鐳。 𠊎 minta ang pao cuma minta分若真係沙核咯，8000。 100頓印尼鐳係香港鐳，其實爭遠下，100頓印尼鐳，100頓香港鐳下，爭遠下。你買鐳100頓？ 起碼該都講到。 100頓印尼鐳點，麼个都買毋到，𠊎同你講哦。糖買，該糖買到無？Tampalak，100頓印尼鐳啊，這糖啊，買到無？ 對啊，糖500一粒啊。 啊，係無啦？ 你還啦？ 講你100頓係到街貨咯，係無啦？印尼鐳100頓係，你看一隻糖都買毋到啊，嗱，係無啦？ 一隻糖紙都買毋到。500頓一粒啊， 你香港鐳100頓點，買幾多隻糖誒？啊？啊，街貨都食到个啊，同你講啊，街貨都食到毋知多包个啊，100頓啊。爭恁遠kan，係無啦？ 爭恁遠啊。印尼貴，好貴，好貴。雖然該間便宜，該間較便宜，tapi食這個貴上。 香港鐳100噸啊，賣到幾多包錢呢？印尼鐳，𠊎想問你，毋係，毋係，印尼鐳啊，係香港噸，香港鐳100噸啊，印尼鐳200零條，賣到100多包錢呢？𠊎想問你啊。 賣四包。 啊。 包。四包。 四包？毋係，有萬個，有萬噸个，毋知啊？ 哦，無啦，itu，係講賣嘛包，印尼嘛包嘛包落咧。係講今日搞到220咧，講100噸。100噸搞220。啊？ 220零，真个，100噸搞到220零。 220零賣啊，三包到，四包，四包啊，四包嘛包賣到啦。𠊎樣賣啦，人家賣啦。一包Sampoerna，三包Marlboro啊，都賣到四包。 印尼這个有1萬噸萬個噸个哈？ 該萬個噸个，人無包了，放大个了。像𠊎咧最便宜22000。最便宜賣啊，都22000包啊，賣包了，賣兩包啊。 一條bagi𠊎，大過天咯，朋友。10條啊，bagi𠊎啊，大過天了。係印尼10條都會做死忒咧啊！同你講啦，會做死忒，幾百千都會做死了，不了，300千都會做死了，莫講10條，bagi自家个。啊？100千都難尋咯，bagi自家个喲，係無啦？ Kawan，啊？你不錯，你啊，就看你吧。 係啊，係無啦？ 你就看到你吧，100千呢，莫講買啦，這自家莫講買啦，自家存金吧都好，存了百公个，差不多啦，100， 沒錯，係 100千無？啊，你看到人家个幾萬噸無？ 啊，沒錯，係無啦？自家做得就知了，啊，个鐳，係無啦？啊，幾萬噸100千啊，哈，都難尋會做死恁苦啊，係無啦？啊，你恁樣得得得，个試毋到啦，係無啦？每日做吼，恁少，恁少，恁少哦，恁少，恁少，恁少啊！啊，你自家做，100千啊，看你，看你會做死無？會過錢無？ 像自家種个啊，還係淋肥，還係日子過，還係淋水啊。種搞恁細搞啊。 你5萬噸啊，對啊，100千啊，你都感謝了，係無啦？毋使做無，得5萬喎，100千喎，錯無啦？啊？ 你是做哪？ 係無啦？ 你金巴，四分二个話，𠊎咪講，我哋推崇。 係無啦？毋好講，咦，對𠊎來講，咦，這毋會多，你變啊，你自家去做了。 也是个，我都擺𠊎馬桶紙好讓人背啊，還拿帶馬桶紙，𠊎就翹了面了，啊，翹人， 就係。 馬biasa biasa馬彎帶彎帶个，我那群，好容易啊。 係無啦？ 因為幾百噸啊，講這些，沒馬死的了。啊，對啊。 沒錯哦。佢自家賺到知哇，係無啦？你講用分你分你，bantu bantu你，佢試毋到啦。啊，哎，又嫌少了，麼个了，你自家尋佢，樣做事，係無啦？你試毋試做哇？啊？啊，做等得鐳哇？ 係啦，你試做，看你分嗎？ 啊，係無啦？你試你去做，5萬噸100千都愛做死了，真是的啊！人家分你个試毋到啦。啊，係無啦？又嫌少，又麼个啊？ 你啊，莫講麼个評論啊，這樣。像自家做生意賺多賺少來講，講佢都biasa个。𠊎買水又好，你買啊，暗个不當路个，對的。也看你7萬人嘛。 啊。 佢不錯，錯你，自家來講，買分𠊎細寶个食用个咧，還毋夠，啊，買𠊎人包啊，啊，沒用過日，算有，算有咧，本來咧，算有，一本身減，算人7萬人，本自家袂現實个，搞啊。 哎呀，人家本來你5萬噸啊，100千啊，你都感謝你都，哦，歡喜了，係無啦？哎喲，真係毋使你做吧？啊？哎，嫌少啊，嫌少你自家去做了。係無啦？人家本，人家講吼。 喊佢去到尾，喊佢去到尾啊，先出海个，看政府看會補嘛。 係啊，所以啲啊，人們講吼，人家係个天，咩啊，即係毋係講有目的个啲啊，毋係講有目的个，你曉聽啊，上巴啦。 對對對。 目的啊，即係比如，𠊎愛到你，比如个啲啊，𠊎愛到你，啊，𠊎愛到你，分你有毋同哦，个鐳哦，上巴啦。知嘛？啊，𠊎辦到你分你个鐳有毋同哦，上巴啦。 著著著。 啊，𠊎吹講你，𠊎分你啊，𠊎辦到你啊，毋同吧？啊，𠊎愛到你分你个有毋同哇。啊，這你感念个哇，各位人別講吼，你毋係愛到𠊎，你鐳會辛苦分𠊎，分你。 有影有影。 對無啦？𠊎會盡分你个鐳，啊，幾多𠊎都分你，你愛幾多𠊎都分你。咁𠊎毋係愛到你，做麼个𠊎鐳盡分你啊？𠊎無分辦到阿叔漢，無分个吹過吹過你。 自家講个理嘛。 啊，講个理啊，係無啦？像比如啊，當巴啦，𠊎鐳了盡分你，盡分你啊，哈？你愛麼个，𠊎都寄分你買啊，係無啦？做麼个𠊎分你辦到阿叔漢，分个吹過吹過人，做麼个𠊎鐳攏總將分你，𠊎問你啊，𠊎毋係愛到你係麼个啊？ 無理由開樣啦，有一開樣啦，就 目的，目的，有樣啊？有个錢啊，有麼个哈？有目的个樣啊，有，喊講麼个？ 有開感動啊！ 啊，不過呢，有一件東西啦，有一件東西啦，啊，有，這有件東西啦，𠊎愛到你啦，樣啦，樣講啦，啊，樣啦，較簡單啊，啊？係無啦？係𠊎毋係愛到你，做麼个𠊎鐳淨分你，做麼个𠊎毋分个吹過人，分辦到阿叔啊，辦到阿叔漢，係無啦？ 無爺無哀，無母無爸啊，你毋分啦？ 啊，係無啦？係辦到人間，係無啦？係吹過人，係辦到人間，係辦到人間，𠊎都會淨辦到你啊！啊？ 你都，係係。 啊，係無啦？你愛麼个𠊎都買分你啊！啊，生𠊎拿去出啊，係無？你講麼个，愛麼个麼个𠊎都買分你啊！做麼个𠊎毋分辦到阿叔漢，係𠊎辦到人食？著無啦？𠊎有心辦到人，𠊎辦到人，做麼个𠊎毋會買東西分辦到阿叔漢食？啊，分个吹過个吹過人，个老人家都麼个，係無啦？做麼个𠊎淨分你啊，當巴啦？𠊎目的係麼个啊？𠊎意思係麼个啊？啊，這愛到你咯，佮你講。 今年毋到个大風啊。 啊，該下𠊎認毋到你了，𠊎就先過懷你了。啊，你毋愛𠊎，𠊎鐳都做忒了，當巴啦，分明嘛？𠊎鐳都做忒分你啊，啊，就得毋到你啊。啊，不，知道恁壓緊，恁起火緊，恁壓緊，著無啦？啊，鐳都做忒啊，哈，都得毋到你啊，你想你會壓無啦，係無啦？真正講懷你了，係無啦？著無？ 啊，但佢本靠毋到个咧，天樣還會講懷你咯？靠毋到就會。 朋友啊，同你講啊，朋友家，自家這吹過人辦到人又毋同喎，啊，自家愛來一隻人這，自家分鐳佢這又毋同喎，同你講啦，有分別喎，啊，你毋係愛到佢這，你鐳這毋會辛苦分佢啊，這毋會佢愛麼个人攏買分佢啊。啊？係無啦？這世界，這山口洋，這恁多个，恁多人家，恁多吹過咧。啊，恁多个辦到阿叔哈。做麼毋會買分辦到阿叔食个吹過个，分吹過个，辦到吹過个，做麼淨分當巴啦？啊？个鐳，咁係毋係愛到當巴啦，係麼个啦？啊？个馬術啊，啊，个意思啊，毋係愛到當巴啦，係麼个啦？著無啦？哦，這這啊，你別講吼，曉分別个人都曉分別啦，曉看个這曉分別个這，曉看一隻人，佢做个東西，个意思係麼个，个馬術係麼个，這自家曉恁該分別，同你講啦，朋友。 對對對。 無啦。啊？你望著啊，從佢看𠊎兩日無live好了，佢尖掉𠊎个大貓。 欸，你昨晡日乜有live啊？ 𠊎該兩日無live啊，佢尖掉𠊎啦，jadi佢乜罵咯。 𠊎定定上夜live還過時了，Tampalak，會爆血管了，Tampalak。 佢講𠊎分你考仔喎，仔。 啊，還過燒个啊，你講啊，對啊，還過燒个啊，係啊。 佢講𠊎分你考仔哇，要不然你無考仔我死哦，該分你就用毋會考𠊎哇，你啊，你講哦。 啊，無啦，𠊎講啦，無啦，毋會殺啦。 你話攏跟𠊎人過圖啊，認真啲小你，你分你。 𠊎佮你講啦，對啊，係一隻男子人个一樣，男毋都一樣，朋友家。係佢愛到你，對啊，男毋都一樣啊，係佢愛到你，愛到，對啊，愛到你，對啊，佢鐳對啊，真分你隻妹仔啊，佮你講啦。對啊，佢愛麼个都買分佢，都愛美樂都買分佢，愛麼个都買分佢啊，因為佢愛到你隻倈仔啊，愛你隻妹仔啊，對啊，男毋都一樣，佮你講。男毋是人都係一樣。係，你愛到你隻倈仔對啊。你鐳對啊，真付分佢啊，你講啦，男毋都一樣，朋友啊。佮你講啦，像啊，你看，有間，該倈仔對啊，分妹仔騙啊，對啊，騙鐳啊，毋係繼續愛佢啊，對啊，該嘴恁甜恁強解啊，解佢鐳啊，對啊。欸，解該个妹仔了，係無啦？係你啊無啦？你男子人，係啊？你毋有分別咩？只係愛你，毋係只係愛你。 係妹仔人愛自家，未來子人愛自家來講，佢麼个都係啊。 哦，馬上來都愛啊，朋友。你會死𠊎咯？你問𠊎愛佢無啊？愛，愛，愛，Tampalak。愛，馬上來都愛啊，𠊎愛Tampalak，Tampalak問𠊎啊。佮你講啊。 無呢，無呢。 啊？咩啊？麼个？ 啊，無，無。 該你來分你隻貓講啊。 你分你隻貓。 無啊。𠊎係講𠊎愛分人招死啊！欸，毋會，毋會，𠊎毋會驚佢招，係無啦？看麼儕爭贏，係啊，不過Tampalak問𠊎，係無？Tampalak問𠊎，𠊎愛Tampalak，Tampalak問𠊎，𠊎隻隻倈仔𠊎都愛啊，朋友。你Facebook啊，你个啊，啊，毋係Facebook啊，你个，香港个，哈，全世界个，𠊎都愛佢个，佢問𠊎啊，佮你講，知𠊎咩？恁老恁濟，係麼个𠊎都毋知哦，𠊎青年人呢，無分佢年呢。對啊，𠊎青年人呢，朋友。啊，你講你愛𠊎，但啊，你會死𠊎對啊，對啊，朋友。 你講機會啊。 你明愛Tampalak，Tampalak問𠊎啊，Tampalak tolak𠊎，朋友。對啊。 對，對，𠊎愛你，你愛𠊎，𠊎係無機會个，𠊎知𠊎無ATM个，𠊎來給你無。 哦，係哦，係哦，𠊎係無機會哦，朋友，你愛𠊎係𠊎無鐳，佢佮你講哦，你想清楚哦，𠊎係毋想別隻哦，朋友，朋友，啊，佮你講對啊。啊，你想清楚哦。係啊。欸，𠊎係毋用鐳哦，朋友啊，𠊎係毋用別隻哦，用鐳買哦，𠊎無哦，𠊎無哦，你真係愛𠊎个啊。係啊，𠊎無鐳你都愛𠊎啊，係無啦？啊，係你這樣𠊎無鐳這樣啊，你係愛𠊎鐳這樣啊，都無鐳哦，分你愛啊，佮你講，你都盡少啦，你朋友。 係，你發光个嘛。 係啊，係啊，𠊎係毋用鐳哦，朋友，𠊎同你講啊，這樣，𠊎係真真大這樣，真大真大真大哦，𠊎係真實愛哦，本來本來真大哦，𠊎係毋係講用鐳哦，palsu palsu哦，對啊，啊，𠊎無orang這樣，kasih asli哦，毋係palsu哦，𠊎同你講，毋係用鐳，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 真大真大鐳，鐳，恁樣這樣。啊，毋係用鐳真大，啊，鐳真大，鐳真大這樣，係無啦？無鐳愛。 啊，你講，啊，你講，你會講鬧，你會有人落在咧，毋係？ 無鐳，無鐳愛做麼个？還未出海？啊，𠊎就佮你講騙來啊，𠊎同你講，你無想到𠊎恁多鐳哦。係啊，𠊎係無鐳哦。係無啦？啊，講騙來較好，係無啦？莫該下這樣，你會死𠊎這樣，該下切啥，這該下咩？你毋免講吼。Jatuh cinta哈，慢慢看到擺，多情个哈，明白啦，係啊，多情哈。 感情， 啊，多情啊。啊，想想感情，但係你講，你嫌𠊎無鐳哦。啊，無哦，啊，該時𠊎又欲自殺哦，摎你講哦，無搞笑哦，𠊎死無哦。係啊，𠊎死欲囥忒啊。該下𠊎欲日日到暗哦，念念命哦，像爸爸啦樣哦，念念哦，念等去哦。 好，謝謝哦。 啊，大家這樣久啊，啊，你是無騙我感情。𠊎這樣久哦，𠊎同你講哦。係啊，你嘛，所以啊，同你講變來哦，𠊎是無用鐳哦，同你講哦，𠊎是cinta asli哦，毋係cinta palsu哦，毋係講鐳鐳，cinta cinta鐳，啊，cinta鐳，cinta鐳哦，同你講哦。對嗎？ 無機會啦。 講清楚了喲。 𠊎 suka，suka幫發啊，你講。 𠊎毋會，毋會，𠊎 asli个，𠊎 cinta asli个，毋會palsu个，毋會因為這，因為鐳，因這，𠊎毋會个，𠊎毋會。這，𠊎毋會講，因為愛到𠊎鐳，因為𠊎愛到佮你幫，哈？毋會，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 palsu。𠊎毋會，這，𠊎愛 asli 个，這，𠊎用佮佢幫，毋係啊，毋係 asli 愛𠊎，這，𠊎毋會摎佢幫啊，同你講啊。係無啦？係啊。 生恁个機會， 係無啦？ 啊？ 係無啦？毋係 asli，𠊎毋會摎佢幫，都毋係 cinta asli，佮佢幫做麼个？Palsu个都毋會開心啦，著無啦？ Lah, kau pandai main lidah, eh. Banyak yang suka. 咁啊，但毋係，毋係𠊎有用咩？係無啦？該阿公喊做modus啊，modus公公。 Ani bong, ani bong suka si Gui Jin. 啊，毋係，𠊎 suka Tampalak。𠊎 suka Tampalak，Tampalak 毋 suka 𠊎。𠊎 suka 啊，你到阿里啲啊，阿里啲啊，FB 阿里啲啊，恁多來在啲啊，𠊎 suka Tampalak。啊，Tampalak 毋 suka 𠊎。係啊，佢毋愛𠊎Tampalak，𠊎會衝出頭路。係啊。 該你 suka 咯，𠊎該你想該朋友來講啊咧，這小孩還久啊。 啊，就係話，係啊，你毋愛𠊎，毋愛𠊎話，所以𠊎咪衝出頭了。你無看𠊎日日撞等你哈，撞等你粒啊，Tampalak。Tampalak，你無看𠊎日日撞等你粒哈，𠊎看有你粒無？有毋知你上你粒無？係有日毋知你上你粒，這樣𠊎就上去殺佢話。𠊎問佢，你係咩？愛到Tampalak啊？𠊎問佢啊，係啊，係無啦？ 該佢還過cemburu一下勢，本開勢，聽講你，我都除了跟你，別啊。該佢也出 去。𠊎就suka你話，Tampalak。 該佢等等出去，佢無注意个細多咧，佢看細多，佢等等注意个阿伯姆，這樣子。 哦，你个生細哦，Tampalak係無啦？係啊，你个生細哦，係無啦？毋關𠊎事哦，係啊。 Saya nggak berani naik live Tampalak lagi. Kalau gitu. Lagi cun ah. Lagi cun ah. Ya, bicara你baik. 你也毋會知咩？你毋會知咩？你也毋會知咩？你來知毋怕咧，係無啦？你也毋會知是係啦？啊，你毋會知是，你上Tampalak啊，你啊。82哦，係啊，𠊎係恁cemburu啲啊，雖然Tampalak毋愛𠊎，係無啦？不過𠊎係恁cemburu，𠊎毋suka，別个毋知呢，摎Tampalak講，上Tampalak咧，係𠊎就得。對啊，係別个毋知呢，上Tampalak咧，對啊，𠊎會cemburu，毋得，毋得哦，雖然Tampalak毋愛𠊎，對啊，𠊎都一種cemburu啊。OK啊。對啊，𠊎無分人家得到啊。 Lah, kau jago lep-lep ah. 佢問𠊎有用哈，佢廿個粒粒有用哈，佢問𠊎啊，朋友。𠊎就會衝出頭了吧？出門啊？ 包粒个這，你講這包粒个無？ 係啊，佢逐擺人問𠊎啊，有用哈？你都毋曉个東西啊，係無啦？Memang𠊎決定放電佢，啊，放電佢，發過殺佢，係無啦？𠊎無本事哦，𠊎毋曉哦。Mangkali喊幾隻人來幫啊，Tampalak啊。係啊，係𠊎自家人，𠊎自佢毋曉啊，𠊎毋曉幫佢，朋友，𠊎毋知你啦。係啊，𠊎幫毋到佢。喊幾隻人來幫佢，啊，發過殺佢了。都曉，對啊，喊幾隻啊，做等Tampalak，幫等佢啊，幫好啊，該𠊎都發過殺佢吧。對啊，恁樣都曉。你喊𠊎做Tampalak𠊎毋曉，𠊎無本事，𠊎毋知你，𠊎會做恁啊Tampalak，Tampalak恁高大啊。 咩Tampalak，Tampalak，你有兩粒粒了啊？ 包粒啊。 包粒个啦。 有包粒， 你包粒个。 包粒啦。 你包手啊，包手啊。 你恁強。 你使有500條啊，包粒啊。 你無頭開頭不愛啦。 使有500條啊。有500條，𠊎先拿毋出500條，你係𠊎拿出500條啊，𠊎就分Tampalak了。 咩个Tampalak，你無頭開頭不愛啊？恁強佢家私啦。 500條啊，500。 你講个2000年就用个，你是真正。 咩，𠊎電話機喂，你打電話咯，你講頭咯。 包粒个。 Tampalak包手个，佮你講，包薄薄个啊。無事，係無啦，無事，𠊎愛恁進步咯，Tampalak。 哦，Tampalak，Tampalak，你恁強包，那老闆了是Tampalak。 你，我無，你別不讀了，真，講真面真面个，了就了他。 哎呀，無事，𠊎愛Tampalak，愛到欲講，係啊，佮你講啊，Tampalak多啦，𠊎啊，毋會𠊎个點𠊎啊。 𠊎就，𠊎講啊，你姐姐會恁愛你，望你也用个時候， 係哇？𠊎愛佢，𠊎愛到𠊎真係𠊎欲講个，欲路項行了。對啊，𠊎無看到佢恁做得啊。 係𠊎做， 你一下無力了，𠊎就真走去啊。 你Tampalak啦，無理由啊，無走𠊎辦法啦。我走𠊎得Tampalak。 苗哈龍啊，苗哈龍，哎， 該苗哈龍先得啦，靠佢，佢就應該啦，該係佢就應該啦，難搞啊。哈？ 今日行梅啊？ 佢做飯白，你幾千千做飯白，咦，真係啊，香花水美啊，啊，又人生，又sexy，又恁靚，又白白冷冷。 你該，媽媽該去見得咯。 係無啦？你妹，恁靚喎，白白冷冷喎，sexy喎，人生喎，白白冷冷喎。 愛Tampalak去開。 係無啦？ 愛Tampalak去个啊。 係𠊎是係嘛，係無啦？𠊎無人愛啦，𠊎正怨人啦，𠊎無人怨啦，係無啦？ 啊，你無人愛。你練你無人愛。你發小狂嘛？你幾多人愛啊？ 麼儕？你幾多人？ 啊， 麼儕人知，𠊎都毋知人知。𠊎毋知人知，你幾多人？ 𠊎知啦，𠊎聽人講啦，全部愛你啊。 麼儕？麼儕愛𠊎？哎喲，你有無？啊？又老，啊，又濟，又無到底打，啊？ 該係講咩？該咩紅色啊？該係紅色啊？ 又大籠桶，大籠桶，又把它用。 該咩好弄啊？係紅色啊？ 哎，佢恁靚哦！你佢真正佢靚過𠊎哦，後生過𠊎，sexy過sexy，啊，人生。 咩？拍人啊。這個買啊，這個買啥啊？這買啥啊？ 𠊎毋知啊。 哦。 佢毋靚，佢毋會嫌人咯。係無啦？啊？哈？又嫌孫女把姐，又嫌𠊎，係無啦？𠊎都明白。人佢都嫌啊。 𠊎都明白，打包啦，愛个買東西啊，驚買先啊，買嘢啊，真个買，𠊎講對啊。 講到愛到不驚話，打話食死話， 係啊，對啊，打包啦，愛个買啊。 係無啦？後生個啊，孫女也把姐話，對啊。 孫女也話啥事哦？你記得了。 你無聽，你講啊，你無，你無聽，你不聽啊，該個馬龍啊。 咩，咩， 係無變講話。 咩，我理解，你是無麼个講个淡薄就無咯。 咩，佢恁靚啊，淡薄啦，所以𠊎撿个相來發啊，佢恁靚啊。𠊎看到了，毋甘願啊，因為佢靚過𠊎，後生過𠊎，白冷過𠊎，食死過𠊎，冷心過𠊎啊。𠊎咪撿个相來發咯，係無啊？靚啊。 你無麼个，恁樣講，莫講，你話弄啊，淡薄啦，發啊。佢个錢啊。 毋會，淡薄啦。 佢个錢啊。 淡薄啦，毋會記咧，佢人个愛錢。 係啊， 淡薄啦，毋會記。你問淡薄啦，係無？淡薄啦，你愛到幾多淡薄啦？ 淡薄啦，愛錢啊。 你个錢啊，𠊎講我就，我有人啊。 對啊，淡薄啦，愛跟你約錢啊。快點你，快點喊你約錢啊。 係無啦？𠊎無佢恁靚，對啊，𠊎恁靚，係，這個老後一樣，該後都叫靚啊，這個後還有用。係啊，𠊎恁靚，又老又靚。 你真靚咧，愛問淡薄啦啊。愛淡薄啦， 你問啊，你問淡薄啦。 你幫先為姐，啊，你幫精彩。 咩淡薄啦？愛你問過真係，沒問過真。 你幫，你幫，你敢用我一樣，五個，五個用啊。 佢過靚啦，佢過靚， 你敢用我一樣？你敢用我這班會嗎？你用啥班？ 有會這个啊？俺都在。 你這個大概精彩啊，五個五。 哦。 這又講無鐳毋愛啊？我就講愛个朋友。他同𠊎講𠊎無鐳就講毋愛，原來就講愛了。 𠊎無愛你，無愛你，無愛你。你記得紅包啊，過年啊，愛掉咯。 好啊，𠊎个包頭那毛啊，𠊎頭那毛恁長啊，你个。 包頭那毛先怕，頭那毛怕，無講。 係話𠊎頭那毛恁長哦，跟你講哦，𠊎頭那毛是恁長哦，𠊎就分你話𠊎頭那毛啊。 啊，頭那毛怕。 你个親戚呢？ 鐳都無啊，頭那毛都有啊。 你个親戚呢？ 喂。 你無中風啊，你無中風啊，跟你講，你就看毋到了啊，是打拉咩，是毋到了。 哎喲，老爸啦，我暗天啊，無就看毋到咯，無哦，暗昏啊，毋知係食咩啊？愛食電視網咯。 啊，食鐳啊，你个，食鐳啊，你个。 哎呀， 食鐳啊。 咩講恁呢，講恁呢，你愛買電視網啊？ 哎。 你愛買啊？ 哎，頭那毛啊，分你頭那毛啊，𠊎買毋起哦，𠊎無買哦，無鐳哦買哦，頭那毛就有，愛無？ 該頭那毛分嘛，電視網啊，電視網啊。 無吧，𠊎買毋起吧。 哎，安叫，安叫啊。 頭那毛恁多啊，愛無？頭那毛啊。 安叫啊，淡薄啦。哎，你去了，去了，𠊎安叫啊。 用啊，用啊。 用美業醫院咯，吼，吼，淡薄啦吼，用美業醫院咯，係無啦，𠊎兜都毋係醫生。 你啊，𠊎食安叫啦，𠊎食安叫食兩隻都好了啊。 啊，我無轉哦。哎呀，你其實啊。 頭那殼會痛啊。你gara-gara Tampalak啊，masalah我心痛啊。 你會懵啊嘛？ 懵啊，看到啊。 Pakai duit dulu, bah. 無啊，無講鐳个，無鐳。 你講鐳个？ 對啊，𠊎都阿里邊。 𠊎無講鐳个，沒有，沒有。 𠊎講無藥啊，𠊎講啊。 哎呀，𠊎無講鐳啦。 2 juta哦，2 juta 300。 啊，你珊珊啊，珊珊你分𠊎咯。𠊎按講，珊珊你買𠊎啊？ 係啊，2 juta 300。 200。 𠊎珊珊買𠊎咯。 嘛。好搞啊。 莫佮𠊎講鐳哦，𠊎昏昏哦，𠊎都阿里尋食了，愛講。 𠊎毋會講鐳啦，𠊎講啊，無做恁懵啊，才講恁興啊，𠊎毋會講鐳。 𠊎講𠊎幫到你，醫生樣幫到你，𠊎無醫生哦。係話，係你講，你講𠊎講鐳啲啊，𠊎都昏昏了，𠊎昏昏了，𠊎都昏了。 啊，你還毋講鐳啊？𠊎講啊，𠊎才講恁興，𠊎無做恁懵啊。看到了啊。 去醫院咯，去醫院咯。啊，喊醫生查咯。啊，到尾你無做恁懵，啊，到尾你頭那興興，恁樣都你問醫生。醫生會同你講个，你幾錢？ 醫生查到了，如果𠊎愛按講啊樣啊。 哦，愛按講你咪去買了，你有，你買去，你買了，𠊎係無本事分你鐳買哦，同你講哦。 你等𠊎無尋你，𠊎尋麼儕啦？ 𠊎袂知啊，你尋啥人啊？尋Tampalak啊，Tampalak，佢同你提鐳。 哦，尋Tampalak，Tampalak，Tampalak。 你同佢提鐳，Tampalak。 啊，啥人？𠊎無專門Tampalak。 你無講過新年啊？過新年你講好啊，該平啊。 吂好啊，過新年吂好啊。你無專門哦，Tampalak。 你尋Tampalak毋著吧？啊，Tampalak會同你提吧？你尋人無用，頭那無就有啊。 Tampalak， 頭那無就有，頭那無恁長恁烏，恁長个頭那無。 Tampalak啊，你別忘啊。𠊎無專門啊。喂。 你講麼个？麼个rekening？ 𠊎來rekening，𠊎寄分Tampalak啊。 哦，係啊，係你寄分佢，佢會同你提鐳个哈，阿妹。佢會發現你rekening出來咧，佢會變出來咧。啊，佢心情講喎，哈，該頭那恁興喎，哈。 啊，有个恁樣無專門了啊，Tampalak。 啊，該無專門喎，朋友家，朋友家，對啊。啊，你佢係愛提鐳喎。 你个姐姐。喂。𠊎先問𠊎頭家好先賺你點啊，本人。 啊，係係哦，賺你點，賺你點啊，有看無佢？有看無Tampalak？ 哎呀，賺你點，𠊎會死去啊，賺你點啊，然後佢不考啊。 賺你點無？佢賺你點咧，就人毋肯分佢上Tampalak咧，毋suka，毋suka佢上Tampalak咧。 毋會多買个，寫上都毋會多買啦，哪儕你可以上啊？啊，毋會多買。 咦，佢敢毋，該人敢毋甘願，係無啦？毋想這，別隻人摎Tampalak好啊，摎𠊎兜好啊，樣啊，有講話啊，有講有笑啊，激到佢啊，樣啊，這啊，啊，佢乜喊佢無佮𠊎兜了，無佮𠊎兜講話了，無上Tampalak咧，毋會多買咧。恁閒个東西啊，著無啦？ 會多買，全部朋友家會多買東西呢。 當然，有人講話，人家都硬人，佮你講了，memang佢分你食，分鐳你用，係啊。啊，佢，𠊎兜都無害佢，𠊎兜害佢係係哪，教壞佢係係哪，害佢哪，係無啦？啊，你隻好人，係啊，啊，𠊎喊刪你，刪你聽，啊，無佮你，係啊，你隻好人，啊，樣都毋通，啊，𠊎兜這啊，害佢，這啊，𠊎兜這壞，係無啦？啊，你都毋係隻好人，你做人都毋係好，係無啦？啊，𠊎真係做个刪你聽，刪你聽恁樣講啦，係無啦？係啊。 阿叔自家毋會講壞人，𠊎都無講人啊。會當 係啊，係無啦？好，人了好都好啊，壞都壞啊，係無啦？你壞，你人做壞了啊，無好呢，人家會講你好啊，係啊。無可能啊，講你好啊，這打輸个啊，對啊，啊，係無啦，打輸个啊。 無berapa鐳你个心情？你問𠊎無berapa鐳？你想愛安中牛狗咯？ 毋使問佢berapa，佢可能三條半啊，你佢夠了，夠買了，三條啊。 啊，三條啊。 啊， 夠買了。 係啊。 Tak apa, tak apa啦，講得多你个安中啊，tak apa。 兩條三，兩條三兩。 兩條三啊？ 你三條半你就多七八千个話，你幾千千多七八千个話，佢三條半你話，還毋夠啊？ 無七八千就夠啦。 過新年，無該个用啊。 啊，七八千，七八千過新年了。 啊，係無啦？還毋無？啊，又毋無？ 好啦，𠊎感謝佢咯。 啊，啊，沒錯嘿，係無啦？啊？ 𠊎感謝佢，感謝你啊。 1000啊，你幾千千，你都買到酒了，你都愛感謝了，分你1000咯。 啊，你感謝？ 毋止哦，又分1000咯。 啊，按今日一隻，兩條三，還得，還就剩七八千啊。 啊，係啊，係啊，又無，啊，又無。 𠊎感謝佢咯。 你幾錢？你幾錢？ 喂。 買到新買咯，買啊。 哈哈。你講咩？ 人家有心分你个嘛，有心分你啊。 買到啊，買到腳牌啊。 你个錢錢，人家有心分你的啊，5萬盾啊，1000啊的啊，你都愛感謝人咯。 感謝死，𠊎感謝死个啦。恁貴啊，人分自家鐳啊，你想恁貴咩？ 係無啦？分你都認親話，毋分你都話假話，著無啦？該係毋係愛到你分你个分哦。對啊，愛到你分个又毋同哦。 該係無恁貴啊，恁貴得來買。 係愛到你分个，這都毋同，對啊。 啊，較愛係毋係了，較愛毋一樣了。 啊，愛个毋一樣，用鐳去買你愛佢个。 啊。 係無啦？係啊，人家講啊，有香港話講的啊，係有實力的啊，你係拉古的啊，毋使用鐳啊，爸爸，咩啊，那個，啊，該倈仔的啊，會該倈仔會尋鐳啊，啊，係無啦？你愛毋愛來講啊？對啊，哎呀，毋拉古啊，你啊，樣講用鐳買个啊，看你講呢。 啊， 用鐳買人家愛佢啊。 該個毋同，啊，從來人不識得了，就感謝佢了，感謝多多了，恁樣个。 分你5萬盾啊，咩，你个，你都結錢了，係無啦？5萬盾你毋使做吧，5萬喎。 恁貴啊？ 啊？ 恁貴做啊？ 你尋了，壁角頭，看尋了，壁角頭啊，看你尋到5萬盾無？壁角頭啊，你無啊，你啊，尋手啊，你看尋到5萬盾無？係無啦？ 恁貴尋來，尋到啊？ 啊？又買到酒了哈，又買到煙了哈，又買到煙，買到酒哦，係無啦？ 你這老婆啊？恁貴尋。 5萬盾啊哈，又買到煙了，買到酒，著無啦？買白酒哈。啊，無買白酒啦，啊，買白酒。 一包煙，一支酒啊。啊。 一包煙多少？ 一包煙kan 2萬零，格格啦，5萬啦。 啊，沒錯嘿，係無啦？嘿，毋使做吧，5萬盾喎，哈，又買到煙，又買到酒，你想仰般？係無啦？ 你也會尋。 啊，你壁角頭啊，你無啊，抄手啊，你抄毋出5萬盾啊。哎，無啦，明晚𠊎會講啥啦，著無啦？啊，毋會講啥啦咧。 無，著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 。 啊，係無啦？所以這樣，你明講吼，做人這樣，係無啦？啊，人真心對你，啊，到把手對你，自家有分別，你知無？ 咩？對。 啊？ 對。你記得， 著無啦？ 你記得。 喂。 你老婆忙，你老婆忙忒，你老婆你無拍生，你老婆，該老婆拍他在位啦。 無啊，𠊎無老婆啊，大把啦，𠊎，既然𠊎無賺無啊，大把啦，𠊎討安心啊。你有聽對嗎？ 看家了。 該下暗吧，大把啦，佢帶你提鐳吧，你們娘你啊，你个親戚，你真係念鐳念到啊，真係个啊。 𠊎從小，𠊎， 你暗站來了。大把啦，哎，沒，沒，沒，你个親戚你暗站來，𠊎會分你20條。 𠊎眼針呢，𠊎眼針呢啊，𠊎眼針。 毋係，𠊎坐排空个啊，𠊎坐排空个，你啊，𠊎分你20條啊，坐排空个啊，分明無？𠊎坐排空个啊。 𠊎做 20條啊，坐排空个。 該你做啊，𠊎有。 擔佢20條。 嗯，你50條也得，對啊，50條也有，也得100條都有啊。 100條有啊？ 有，有100條，毋止哦，毋止100條，我跟你講哦，一當時，毋止哦，毋止100條哦。嗯，你愛幾多條都得啦，𠊎會分你話，不過𠊎會通知哦，摎你講哦，你別別別。 Tapi𠊎做來个，𠊎有做，恁樣生事𠊎有做。 係話，𠊎會通知哦，𠊎摎你講哦，係𠊎，這樣𠊎放一條𠊎會通知啊，apalagi放過百條分你，哎喲，𠊎會通知哦，但，咩啊，你个親戚。 佢會放條哦。 你幾多條都有啊？ 佢會放冷冷哦。 係啊，𠊎放條分你啦，哎，你愛心啦，啊，𠊎照放條分你啦，𠊎毋知幾多條啊，吼，𠊎自家都毋知幾多條啊，𠊎自家都毋知，𠊎自家有幾多條啊。 你淡薄啦，淡薄啦。 對啊。 佢放條分好啦。淡薄啦。 該你打過來，無問題。 哎，哎呀，你別算啦，你別算啦。你有算哦，哎，放出來樣有算啊，你啊，放脫來，你啊，放落來樣有算幾多條啊？ 該， 該，用這樣放的啊，放幾多條啊？ 該苗下龍个，你咪摸摸雞啊，放袂痛無？你表三咪大放个啊，摸摸雞。 你條放到會痛死个，你講啊，apalagi你喊𠊎放手手恁樣的啊，嗯，𠊎直接會吊死啊。係啊。 咁樣。 毋係，我恁樣直接無放手，愛留生食啊。 哎，你講个天話，係你愛，𠊎會分手你話，你愛幾多百條，𠊎分手你話。 毋係，愛留生食啊，無放手啊。 哦，留生食啦，留生食啦吼。不過𠊎留生食放出來都毋知幾多百條吼，𠊎都毋知啊吼。放出來𠊎樣算得到吼，無放出來𠊎算毋到哦。係啊。不過𠊎會通知哦，𠊎識講哦，會吊，會吊死。 放個手手，放個冷冷樣，放好啦。 佢會再生个，會再有个，你做佢都會再有啊。係啊。 該死無，該生啊，哈？哪生啊？ 毋會，毋會，毋會，佢會再翻佢，啊，佢鐳个哈，你用係跟會翻過轉來，係吧？佢鐳你用係跟會翻過轉來。來，來， 係嘛？哎，係嘛？該東西。 係你講老都毋曉了，你幾千千，又律無生了，你講哦，真律真少了，老無打了，無甘無甘了，你啊，無甘無甘了。 淡薄啦，淡薄啦，淡薄啦。 喂。 該恁貴生東西咪？ 貴，主播的，主播的，貴。 會吧，會吧，你幾千千，你講係老啊啲啊，个人老啊啲啊，啊，都有律無生，跟你講。像𠊎兜還有生，還有。對啊。 喂。 哦，你無試過東西啊？你幾千千？該恁久你無試過東西啊？ 恁久生哦。 毋會，毋會，恁遽，恁遽，毋會。 落水天啊， 毋會。 哦，落水天啊，爸爸講落水天啊，講吂生啊。 係哇？毋會，恁驚，恁驚，係啊，恁驚。 也基本上 啊，又落到無聲了，無感無感了，這樣啊，無感無感了。跌落个技巧啊，該下會落手了。 哦，無感無感啊。 無感無感啊，老了話，你想到還後生啊，等到無感無感个，這樣落到還有技巧這樣，老了，你想到還後生啊，係無啦？毋會看个樣啦，毋會看个面啦，毋會看个本身啦，對啊，你看个東西都知个話，係老係後生話。 做麼个咁苗下攏會用拍拍拖拖个啦？ 老啊，老啊， 阿爸，你無食阿爸。 老啊，你个親戚老了吧？𠊎咪跟你講哈。你無生。 你分佢立等褲子無來啊？ 𠊎無來，你較生生誒，阿爸，佢苗下攏會拍拍拖拖誒。 你个你立吼，你个親戚吼。你講真實个吼，又無忘本人吼。 係啊。 你看啦，其實佢本人較可憐吼，其實佢本人較可憐吼。 啊，𠊎恁呢都無麼康康哇，苗下攏拍拖拖啊。 啊，係無啦？ 這不會兩班啊，𠊎該照講。 該其實佢本人較可憐吼，係無啦？你無知東西啊，哦。 啊，佢擺分大把啦，大把啦面那個拍拍拖拖啊。 係啊，係啊，你毋會分人家講，該無樣分人家看吼。 啊，出來分人家看吼。大把啦，大把啦，你無笑啦，大把啦，你無先講話哦，大把啦。 你，我按開啊，我讓你時間。 啊。 你講無人家分你看个呀，會多人家分你看个。 毋係，大把啦，佢擺分你會拍拖拖啊。 你無辦法，你這。 老了吧，你个，老了吧，呀，真老了吧，老，差不多無得收了。係啊，係啊，人老啊吼，都會生白毛啦，係無啦，apalagi个，乜一樣係毛哈，係無啦，無你个嘛係毛，係無啦，阿生係毛。 你个白毛會生到大海去啊？ 該會啦，該會啦。該無啦，毋係講靚頭那毛樣會生白毛啊，毋係講人老啊，頭那毛樣會生白毛，大下乜會生白毛啊，人老啊，係無啦？ 哦，𠊎鼻我大下，大下會有生白毛。 會啦，你知，會，人老啊，毋係講頭那毛樣會生白毛，大下毛會生白毛哈，係無啦？佢都係毛啊。佢講係毛啊。 你分大把啦啊，分大把啦，分大把啦看。 又毋會生白毛，𠊎 毋會生大把啦看咯，像Facebook人了，都看少咯。佢講話，係啊，佢个膣屄了，分攏總人看話。了，𠊎膣屄了，都分是非人看話，佢講話。係啊，該下就做過佢毋敢話。了，係無啦？喊佢酒會毋敢吧，講个人了，喊佢酒也毋敢。啊，你聽聽佢講个人，喊佢酒又毋敢酒，係無啦？酒咯，係無啦？酒驚麼个？呀，酒係無了，樣會毋敢酒。 都毋敢酒人，都佢毋敢酒人啦，其實，該話， 有啊，無做人个了。啊，忘不人了，對啊。你看佢都酒兩下啊，觀音娘娘啊，天后娘娘啊，該酒啊，大神啊，係無啦，麼神都有啊。啊，都酒兩下了哇，係無啦？有細貨吧，毋敢酒。係無啦？像你這樣人，對啊，就分人家做出了，因為你忘不人，對啊，毋敢酒，係你無忘不人，你係真識酒个，你會毋敢去酒，𠊎毋相信啊，毋係喊你啊，你都去酒了，係𠊎又忘不記得啊，啊，𠊎講麼切大啲啊，切子切身啲啊，啊，分無到家長時啲啊，中風時啲啊，啊，係無啦？係啊，啊，酒都毋敢酒到啊， 嘿。你無酒，頭那個，無做濛濛了啊。都會叫𠊎啊。 你毋使決定啊，天天都會決定啊，跟你講啊。 你發 病樣个人啊。 Tampalak你無叫𠊎，頭那個一年就懵懵了啊。Tampalak。 哎，買，買。 你是無叫𠊎，頭那個恁興了啊，無 就懵懵了啊。我這毋使驚得走，跟你講，對啊，自家對啊，係無幫助人个對啊，都敢去走，對啊，自家無salah對啊，都毋驚人家走，跟你講啊。 毋係，𠊎驚Tampalak啊，Tampalak叫𠊎啊，𠊎無就懵懵了啊，頭那個恁興啊。 哦，係你無salah對啊，Tampalak走毋到你，那個，除非你有salah啊。 𠊎知Tampalak係會先走人啊。 Tampalak走，佢毋係驚人走。你無啦，你喊Tampalak走𠊎啊？Tampalak走𠊎，Tampalak。 你不了開就到呀。 係啊，Tampalak走𠊎，Tampalak。走嘛，走𠊎嘛，該都好啊。 啊，Tampalak走啊。 那走𠊎分車撞死無？哈？啊，走𠊎分車撞死無？毋知會走到你自家無？係無啦？ Tampalak，Tampalak， 走𠊎分車撞死無？啊，毋敢走子子孫孫个吼，走來走去，麼分麼大家撞死，分麼大家撞死，欸，真是的。啊，你走子子孫孫你毋敢，係無啦？係啊，你走子子孫孫又毋敢，走來走去都走𠊎，欸，走𠊎子子孫孫咯，像走𠊎係無啦？欸，你 Tampalak啦，你Tampalak啦，你應該講話啦，Tampalak，該你教啦，你咪講話啊？Tampalak。 喂。 毋會講話呀？ 你 Tampalak分你講話。Tampalak分你講話，你个有識做，你个。 有識，也識一滴滴啊。 識一滴。買好衫褲嗎？ 啊，剛剛過年啊，𠊎想 過年。 𠊎想𠊎吂買過衫褲過年啊。 係咩？ 係吧，毋知啦。 你有買紙炮咩？你有紙炮咩？ 加運機啊。 哦，麼儕買分你个？ 毋知，佢無出名啊。 哦，無出名，你感謝佢咯，買分你食。 𠊎有感謝佢个。 係啊。 佢無出名，無出名啊。 一排啊，一排啊。 啊，7米得啊。 哦，明年30不安打？ 你，𠊎想𠊎手中用个打一打了啊，還30不安。過新年會打咯。 你年30會打，係無啦？ 過新年啦，過新年打。 打，哦，過新年打。哦，咁你年30無好打了。 係啊，無啊。 Tampalak先啊，Tampalak。 欸，無打紙炮。 啊。你無打紙炮咩？ Tampalak，你打紙炮，Tampalak。 來， 打興佢，Tampalak。打興佢。 正經踢到，踢到我都死啊。 啊？會著咩？ 著啦，搞欸。 毋會咧。 毋會打吧，毋會著啊，咪。該分𠊎定著先，冤枉哦。 那慢慢去落打紙炮會著咩？會著咩？係啊，你心痛，係無啦？啊，你都毋分打。係啊，你都毋分打。自家該會毋分打咩？邊度？ 過新年來Tampalak，過新年會打，定著啊，咪。 係哇。 係哇。好啊。 哎喲，你， 會啊。 你同𠊎打，啊，𠊎定著落去，𠊎冤枉哦，哪儕輸𠊎？ 作打人啊，係作打人咯。 作打啦。 哦，咁樣講咩？今年咪毋會鬧？無，即係無打紙炮。 等个警察出事哇，警察太出事啊！你有人民亂。 哦。係無啦？係無啦？係無啦？ Tampalak。Tampalangan你莫打了。 打先，你莫打，莫殺啦。 恁樣講過年前啊，過年啊，年30啊嘛，叻無啊？ 厲害，你嘛該要終於都會，你都買地泡，你也無可能啊，寶貝个無出事，你咪，你得買啦，你地泡你有行嗎？ 哦，係哦，係哦，沙老，係政府了，啊，政府無信任了，你買了，會做哦。 啊，你看做警察台灣，你都無，對，無都無，毋敢無抽死啊，偷買用那邊嘛。 係啊，買啥電咯？老實講啊，本地係哦，你本地係東西哦，係政府了，無信任了，啊，了，無信任了，毋得咯，沙啦，買人都沙啦。 毋係，係啊。Tampalak，Tampalak，你打先啊，先打地方先啊，一直做。 你也毋係樣啊。 打都毋得啊，打都一樣沙啦。 哎喲。 打都一樣啊。 甚至嘛，你那個錢錢，我先講。 啊？ 六三七八，八買个時，我个時節了啊，會啊，我是會講緊500打，有个時無得時無搞，無那若緊啊，甚至無若緊啊吼。 係話，毋會啦，毋會啦，你幾錢先等可以打樣了打啦，恁急都買，恁亂都買。 哎呀，𠊎有家聽了消息，看个時條有得，熱無？ 你真 講啊，該下啊， 哎，爸，你 該下做到了，愛出鐳，你都難了，你講。 哎呀，你麻煩。 我就驚死都真著哦，難著，𠊎較驚我。 啊，讓開店呢，啊，好，好，單條講好啊，毋好啊吧，好，你話平平平平啊。無，我知道樣，你知道呢？真單啊，我。該時間最多个人個個人，但係警察你到個時間來講，啊，那個吧。 佢特別係要真正，真正無，完全無腦啊，無腦啊。 跟搞哎，那有人。 啊，你真正完全無腦啊！ 咱就樣啊，你可能有像聖誕，對，完全可能像啊。 無啊，完全毋像，無把這個毋像蒙擺啊。 但係到時間啦，除了人無係這，都會出。 該蒙擺真正都拿Tampalak。你也不要，無東西啊。 你咪知啊，啊？ 你看該Facebook你都好啊，你看你鬧啊，我鬧麼个啊？簡單啊。 可能今年無，毋會鬧吼，我知道吼，係樣無打過。 無啊，無鬧啊。 無打過花吼，無做。 完全無啊。 你年紀未講。 你講，你講火車啊，咩咩咩咩，你講車，咩啊，娘娘啊，四頭四頭啦。 啊，跟樣係呢，跟樣放掉大牌呢，就放掉火花地泡裡去。你也買火花。 啊，火花。毋曉啦，啊，你咩一樣啊，Tampalak，係政府無承認个了，無交稅，無交稅个了，無交稅个了，一樣毋分買，沙拉做啊，也咩一樣哈，个真啊，咩會做哈，係無政府承認个了。啊，無交稅个了，無辦法个，哎呀，咩一樣做哈，啊，你啊。 就該本，該電視落來，真个，佢落來就同𠊎聊一下，佢就同𠊎傾，買啊，也， 啊，啥政府無承認个了，沙拉，一樣做，沙拉。無交稅个了，無辦法个，哎呀，無辦法个了。都會做。沙拉。上嘛，恁多死過个，馬來西亞咯，係咪咧？麻煩都死過。 恁多死過啊，係啊，係啊，走私啊，你啊，走私啊，恁多走私啊。 佢做到，佢來，𠊎做兩毛多間，你咪第二波死，你个算緊啊。 係啊，啊，你咩一樣哈，恁多走私啊，你啊，做到咩一樣哈。咋啦，政府無承認啊，你啊，無辦法就愛啊，無辦法就愛啊，咋啦，啊，你一樣。 無辦法，無辦法過呀。 無辦法就愛啊，係啊。啊，pokoknya政府無承認啊，你啊，啊，係政府有承認啊，你啊，都毋會，啊，有辦法就愛，你啊。 白糖，白糖年，糖啊，白糖嘛，這糖是大陸人來買，可以訂嘛，你無辦法，佢產業吧，農場買來這糖呢，沒人來做的。 過了無危險啊，你啊，無政府無承認啊，你啊，危險啊。 自家你拍糖，崩坑崩坑，係馬來西亞糖拍拍，拍到係 啊，你亂來啊，你啊，哦，你亂來啊，無辦法，這愛過个政府無承認啊，你啊，哦，你亂來啊，驚啊，自家食啥你啊，買來食啥你啊，驚啊，危險啊，佢死三來啊。 你去買淡薄啦，崩坑崩坑了啊。 毋使嚇啊，食到毋好啊。 糖乾崩坑崩坑，崩崩，係講馬來西亞拍糖乾拍拍。 係哪使？ 你拍拍死跳喲，淡薄啦。 咩哪使東西崩坑，崩坑崩坑，淡薄啦。 啊，這樣跳呀。 淡薄啦，哪使東西，崩坑崩坑。你看，講你東西崩坑崩坑了。 崩坑崩坑崩坑，毋係好東西啊。對啊，崩坑崩坑毋係好東西啊。 啊，對啊，啊，淡薄啦，講你東西哦，崩坑崩坑啊。 哎呀，崩坑崩坑啊，對啊，崩坑崩坑啊，崩坑崩坑啊。毋係好東西啊。 哪使淡薄啦？ 你好弄啊，你好弄啊。 崩坑崩坑个毋係好東西啊，崩坑崩坑也毋係好東西。 毋係，沒有拍拍崩坑崩坑了啊。你淡薄啦，一點點呢。 因為拍拍過火啦，你去親戚，馬上問人拍拍啊，想問你啊。 我未知啊， 啊，你錯了。 該淡薄啦，我就崩坑， 你錯，崩坑，崩坑，你錯拍拍啊，想問你。啊？ 淡薄啦講啊，你崩坑崩坑啊，還未知啊，啥東西啊？ 啊，你錯崩坑崩坑个，係崩坑崩坑个，係錯拍拍啊，問你。 該，啊，會淡薄啦。 逐日都錯拍拍八八个啦，係無啦？錯拍拍八八个啊。 你去親戚呢？你去親戚呢？你去當會四秒啊，攏用个東西袂接，攏白用。 該還有東西會接？你不要看嘛。 啊，這樣東西袂接，有沒有？攏講个八袂接个樣啊，有樣無樣？ 該還有東西會接？該放這个，袂摸牙齒摸个對啊，還會接。 我本个牙齒牙齒喲，你个親戚有牙齒啊？ 咩？該無牙齒了，係有牙齒就接咯，你無啊？ 有牙齒了，會牙齒啊，牙痛个啊。 假使無牙齒就接哇。 好啦，有你 哎，講快點，快點，係無擺淡薄，你去幾下了，還有牙齒，你是無了？係無擺下，淡薄你去幾下，還有牙齒哦，啊，你是無了？ 哎，你个親戚咧，你个親戚，三年嘴係恁細細啊吼，三年嘴啊。 哎，三年係哦。 這嘴恁細細啊，對啊。 三年係細細个無夠。 係啊，該嘴恁細細啊，該嘴啊。 有，你擺擺擺，好看袂接喲，用啊，係袂接个，難保來啊。 會使袂接，有啊，你來。幫擺佢靠𠊎，還有東西就掉了。會到， 捉舌頭啊，啊，捉舌頭啊，你們今日免捉舌頭啊。 東西會捉舌頭啊，也基本佢係分接啊，啊，分哪啥，就跟分人。 哎，捉大家我來。 係嘛，捉大家我啊。 係嘛，快點接到嘛，東西啊。哦，有人400塊，用个。 哇，你幾錢錢？ 哈？ 捉大家我啊。 係嘛，捉大家我來。會接，會接啊，你打把，接个賣啊，乜嘢？接賣東西出來。 我以前人便宜啦，用个，用个，那會接，呀，會接。 你个，你个錢打把啦，給錢你。看你聽無問言無？別氣你啊！ Tapi kan阿勇个面前有接了，明白啦？有接了，接毋來了。 我接完先。 你打把無笑，是咩？無笑，無講笑就笑啊。 你話本家家不太講，我講我本家叫米啊。 打把啦，个暗日咧，你搭死啊，自家就搭死啊，我跟你。啊，那你死啦。 你驚啊，你驚？ 𠊎毋會驚啊，𠊎一直都無驚啊。 嘿。 𠊎毋會驚，𠊎講理由个，𠊎理由尾个。驚講个東西會接，接个賣啊，接賣東西啊。你打把啦，你講啦。 你去打把啦。分打把啦，你變話去打把啦。 對啊，打把啦，我會接啊。 無，你講你講，東西係講个大个妹个樣吼，會接个樣啊。像大个妹話。 接到个賣，接个賣啊。 係啊。 哦，你對你先生，先生講。 你講个，你就講嘛。 哎，𠊎問你，打把啦，你个先生，你看你隻貨店，看有經驗个人無？係𠊎看佢係無經驗个。佢恁多都無經驗啊，毋曉啊。 啊，會啫。 你都看佢啊？你都看佢有經驗个人無？係𠊎看佢个啊，佢恁多都毋曉啊。 你阿毛無看到嘛，該啊，你人講个。今年春節，對。 啊？ 哎，苗，條，這隻條啊。 佢穿十條咧，𠊎看到都毋會驚啊，無經驗啊，毋曉啊。 哦。 係啊，你看佢人都知个哇。 哦，大把，佢係十條咪？ 無穿十條毋驚个。 𠊎講佢啊，佢穿十條都毋會驚啊，佮你講啦，無經驗啊，毋會驚啊。你想到驚人穿十條都恁驚啊？其實每隻人都驚个啊，曉个啊。 哦，佢，哦，吂知佢有穿十條。 𠊎看佢都，佢無个錢，毋曉啊，對啊，人別講吼，無恁，人別講吼，毋曉啊，對啊。 哦，毋曉。Tapi有本，大把講，大把講，佢恁驚穿十條啦。 你想到見人都曉穿，嘛，著十條啊，穿十條啊。呀，有人穿十條穿到，咩啊，40條，食到的啊，食到。 佢在翻版啊，佢在翻版的。 啊，食到的啊，該十條的，該十條分佢食到的啊，恁無啊樣的，該十條分佢食到的，恁無啊樣的，毋係見人的啊，食十條都食到，恁樣，該十條食到恁好啊樣的，恁強啊樣的。好。 係啊。 老簡單用啊。 啊，有人食石頭，敢食到敢恁驚，係無啦？啊，𠊎看佢這食石頭，這食到毋會驚啊。 你，這樣。Tampalak，Tampalak，𠊎毋係講佢恁驚食石頭啦。講廟下攏真驚食石頭啊。你Tampalak。 毋會驚啦。毋會驚啦。 Tampalak。 驚，自家無試過，兩萬袂知佢驚驚。 你根本你講佢真驚出呢？ 毋使試啊，Tampalak，Tampalak，你毋使試啊，看見人都知了。恁樣試試錯錯，人佢看，佢食石頭會食到恁斯文，啊？係無啦？毋會啦。 𠊎這四擺Tampalak，佢害𠊎Tampalak。 係哇？係無啦？這樣个人，你看見人啊，食石頭會食到恁斯文，係無啦？你石頭會食到毋知仰般啊，佮你講啊。 佢擺講佢真驚穿石頭了啊，Tampalak。 毋使，Tampalak你毋使試啊，佮你講啊，看人都毋得了，佢食石頭毋曉，毋得。 你Tampalak你害𠊎啊，這位Tampalak。咩Tampalak，Tampalak，你無用害𠊎Tampalak。 你講𠊎害佢了。 𠊎無冤無仇對你，你害𠊎。 食石頭係無試試錯錯个無？啊，你想見人就恁驚食石頭啊？啊，佢驚驚个哦，驚驚麼个？驚，你別講吼，驚驚麼个吼，驚。啊，知道樣，仰般去食石頭啊，樣啊，對啊。啊，樣食石頭，試試錯錯啊，樣啊，真食真食啊，樣，係無啦？食到無咯，食石頭咯。 佢把神經穿了个石頭啊！你Tampalak你害𠊎啊！ 你驚，你驚，你驚食石頭的嘛？ 你Tampalak，你無用害𠊎Tampalak。 Jadi bang，擺个天个宗教啊啦，講Tampalak个該東西啊，哦，講，佢那，這是打了，這樣。你看面前个去，那騙你，Tampalak。 講緊，Tampalak講緊，係無啊？佢講緊，係無啦？你看見人都知了，你試試錯錯人啊，啊？你想了，食石頭會食到斯斯文文，係無啦？ 𠊎還在那大騙了喲。 𠊎毋係講啊，你毋使試啊，你看𠊎看佢這食石頭都食到無啊，同你講啦。對啊，你用試試錯錯个人啊。 你也無理由啊，Tampalak。麼个石頭𠊎食緊食，哎喲，石頭啊。你Tampalak你啊。 來到，來到。 無啦，該石頭你啊，分佢食到你啊，冤枉啊，同你講啊。 該恁樣个石頭你食，你Tampalak真正啊。 Tampalak啊，你啊，冤枉啊，Tampalak，哈，你分佢食石頭，這冤枉啊。 啊，你冤枉啊，Tampalak。 啊？咩啊？ 會害𠊎發夢，會食𠊎石頭。 係啊。 會切落啊。 我不會食啊。 無你要Tampalak呀。麼个石頭，石頭有食啊，食恁樣石頭啊。你Tampalak。哎呀， 該石頭啊，分佢食到無用忒啊，你講啊，你啊，恁樣試試錯錯个人啊。 啊，有用，恁樣石頭佢來食啊，Tampalak。 係啊，無用忒啊。 哼，還有用。這個是 Tampalak。今日無，大家講，這，你， 哎。 我今日來，我出來。 哦，你出來，Tampalak。 哎，拜拜。 哦，好啊，感謝你，Tampalak。 哎呀，拜拜，拜拜。 拜拜。啊，拜拜。